덕이의 네모 세상. 여기 없어? 여기 있잖아. 맞다. 케이블 이동을 해야 될 것 같습니다. 물티슈 주고.
공식형은 어떤 거냐? 전주의 시의원분들이 저 전주편 받는다라는 생각이 들어서 저희가 또방문 특집 전주를 방문을 했고 미 아니 빨리 타올 줘봐. 그냥 응. 저 번호 어떡하냐? 번호 물을 좀 세게 해. 제일 센 건데? 요것만 찍고 가자. 아씨. 맛있어? 쓰다듬어줘 쳐다본다. 맛있어? 진짜 달다. 모르잖아. 아이고 저기야. 주고 싶으면 줘야지. 소주 마실 거야?
마실 거야? 아 그럼 먹어야지. 다 태워야 되는데 이거? 네, 약간 옥수수가 설탕이 코팅되게끔 이제 네, 그래도 재밌잖아. 우리 기록을 다 남기는 거야. 오, 이제 익숙해져. 어쩔 수 없어. 의도치 않은 콘치지. 아니, 턱받이 한 거네. 가자, 가자, 가자. 맛있어? 어때? 엎드려. 엎드려야지.